আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। দেখউক্কা, মাছ মারা আইছি আজকে আমরা। ইটারে কয় আপনার ইস্টবন, ইস্টবন মাছ মারা আইছি। রাত্রে পর দিছিলাম আমরা 3টার সময়। এই মুহূর্তে আইয়া আমরা একটু আগে আইয়া পড়ছি। সকলতা রেডি অইছে, আমরার জালুল পাতানি অইছে, এখানো বড়ি উড়ি পাতানি অইছে, বড়ি ছাড়ছি। দেখা যাক, পানি আইয়া উঠতে উঠতে, টাইড উঠতে উঠতে ধরিলাও আরো 1 ঘন্টা লাগবো। আরো 1 ঘন্টা বাদে পানি আইবো একবারে। ও, ওখান পর্যন্ত। আমি ব্যাক ক্যামেরা দি দেখাই, এই মুহূর্তে পানি আছে ওখানো। ই পানি আইতে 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 ওখান পর্যন্ত আইবো। ওখানো পানি আইলে তো মাছ আইতো, এর আগে মাছ আইবার অত একবারে আশা নাই। তবুও কোনো কোনো সময় আছে পানি উঠে সময় মাছ আয়, সম্ভাবনা থাকে মাছ আইবার। তো আমরা রেডি ইনশাল্লাহ, সকল হউ আমরার দুই পার্টনার আছইন, দুই পার্টনার ওখানো তারা বড়ি ঠিক কররা, বেড়া লাগি গেছিল, বড়ি ঠিক কররা। আর আদার সাইডে আছইন আরো একজন আছইন। ও মাইকো বেড়া লাগি গেছে মনে হয় বেড়ি। মাছ উঠছে। তো বড়ি বেশি সময় পাতাইয়া রাখলে আবার বেড়া ছেড়াও লাগি যায়। ও দেখউক্কা ফাইক্কা নদীর মাঝে বইছে। ফাইক্কা দেখাই। ও দেখো ফাইক্কা। ওটা ফাইক্কা যে সময় বেশি আয়, ওই সময় একটু মাছ আয়। আর খবর লইতাম, আমার মামা গেছলা মাছ মারার দিকে, তারা ইনো মাছ মারলা নি, আমরা তো এখনো মতো একটা মারতাম না। বাক্কা সময় ধরি আইছি। কেউ ইনশাল্লাহ, এটার মধ্যে খালি পাথর আর পাথর। ইনশাল্লাহ মাছ মারলে অন্য ভিডিওর মাঝে দেখাইমু কতটা মারছি না মারছি। এখান দেখউক্কা, খুব সুন্দর জাগা আসলে, খুব ভালা লাগে জাগাটা দেখতে। ইটার মাঝে আইয়া বই থাকলেও আরাম লাগে। আমরা রাত্রে আইয়া পৌঁছছি, রাত্রে আইয়া পৌঁছিয়া আমরা খুব সবসময় রেস্ট লইছি এর মাঝে। এই যে এখন তো নামছি আর কি মাছ মারা। তো দেখা যাক, বড়ি আমরা দেখতে পারলাম, দেখা যাক কিতা হয়। ও অটো এলাকা বড়ি, ওটা দিয়ে আমরা বলি আর কি, বললে মাছ মারি। আমি এই মুহূর্তে বলি কিলাখান দেখাইতা পারলাম না, কারণ আমার আতো ক্যামেরা। ইনশাল্লাহ বাদে স্ট্যান্ডো থইয়া আপনারারে একবার দেখাইমু, মাছ মারিয়াও দেখাইমু ইনশাল্লাহ। দোয়া করবা, দেখা অইবো নেক্সট ভিডিও। আসসালামু আলাইকুম।